မလာပါရှင်မြန်မာဝိုင်ဒီချန်နယ်ရနေတူစီပါတယ်ဒီနေ့မှာတော့စာရေးဆရာအေကံမီရေးသားထားတဲ့မဖဲဝါနဲ့ကြက်တစီများဆိုတဲ့ပြရလောကဇာတ်လမ်းတင်ဆက်ပေးခြင်းပါတယ်ဒီနေ့ရဲ့ဇာတ်လမ်းလေးမစသေးခင်မှာကျမတို့ channel လေးကို like and subscribe အနေနဲ့ဇာတ်လမ်းတစ်တစ်တင်နိုင်မှသိနိုင်မှုအတွက် notification link ကိုနှိပ်ထားပေးပါဦးရှင်ဟုတ်ကဲ့ဇာတ်လမ်းလေးစလိုက်ပါတော့မယ်တော်ကြီးတော်ကြီးဟဲ့ဘာလုပ်လဲအိမ်နှဲဝင်ငယ်လေကျွန်တော်တန်ကြောင်းမှာတော်ကြီးကိုကြီးကြော်တိုင်းအိမ်မှာရှိလားစောစောရှိရဲ့အခုမရှိဘူးဒေါ်ကြီးရွာထဲအခိုင်လိုက်တယ်မင်းတို့ကိုတွေးကျင်နေဆိုရင်ကုပြစ်ပေါ်ကထိုင်ဆောက်ရွာတွေကဘသူအယူသွားရလဲဒေါ်ကြီးဒေါ်အုံးစိန်တို့ကုန်းစုံဆိုင်ကိုလွတ်လိုက်ကြအိမ်မှာလူအပ်တာရှိရင်မင်းကိုပဲခိုင်းရတာဒေါ်ကြီးတို့မှခိုင်းစရာတမိမရှိဘူးမို့လားဒါဆိုကျွန်တော်ကုန်းစုံဆိုင်ကိုလိုက်သွားလိုက်အောင်မယ်ဟဲ့တော်လေးဒီဟာပဲစောင့်တာမဟုတ်ဘူးခုလောက်ဆိုရင်ပြန်လာနေပြီတန်ချောင်းကဘာမှမပြောတော့ဘဲနဲ့ခြံဝင်းထဲကနေအပြင်ထွက်လာခဲ့တယ်ရှိခက်လန်လန်မှာအိမ်ပြန်လာနေရဲ့ကိုကျော်တိုက်ကိုတွေးလိုက်တဲ့အတွက်လိုက်မသွားပဲရက်ဆောင်နေလိုက်တယ်။ခဏကြာကိုကျော်တိုက်တန်ချောင်းနီးကိုရောက်လာပါတယ်။တန်ချောင်းဘာကိစ္စလဲကွာ။ဦးလေးမောင်ဖြူခေါ်ခိုင်းလိုက်လို့။ဦးမောင်ဖြူကကျော်တိုက်တို့ရွာရဲ့ဥက္ကဋ္ဌလည်းဖြစ်ပါတယ်။အသက်က50ကျော်အရက်ကပူပူစိတ်မြန်လက်မြန်ရှိရဲ့။ဦးမောင်ဖြူရဲ့အကြောင်းကိုသိတဲ့ကျော်တိုက်လည်းအချိန်ဆွဲမနေတော့ဘဲနဲ့အေးအမေကိုဝယ်လာတာတွေသွားပေးလိုက်အောင်မဲငါ့ကိုခေါ်ခိုင်းတဲ့ကိစ္စမင်းသိလား။ကျွန်တော်မသိဘူး။ကျွန်တော်ဒီဘက်ကိုလာမှဦးလေးဖြူကလမ်းခေါ်ပြီးကိုကျော်တိုင်းကိုဦးလေးဖြူကအားရင်ရှောက်လာပါလို့အိမ်ဝင်ပြီးပြောခိုင်းလိုက်တာပဲမအားရင်သွားစရာမလိုဘူးပေါ့မသွားလို့တော့မဖြစ်ဘူးထင်တယ်ဦးလေးမောင်ဖြူတို့အိမ်မှာကောင်းစုရွာကဧည့်သည်တွေရောက်နေရလို့ကျွန်တော်ကြားခဲ့တယ်အရေးကြီးရဲ့ထင်တယ်လာပါကိုကြီးကျော်တိုင်းရဲ့ကျွန်တော်လည်းပြန်လိုက်ခင်မယ်မင်းကစိတ်ဝင်စားလို့လားဝင်စားတာပေါ့ကိုကြီးကျော်တိုင်းကိုခေါ်ရဲဆိုရင်တရေတစီအကြောင်းစုံးခုရဲ့အကြောင်းတွေဖြစ်တာများတယ်ဒါဆိုမင်းငါတစ်ပတ်လောက်ပါလားဟာမလုံးဝမအောင်တရေတစီဆိုကျွန်တော်ကကြောက်တယ်ဗျကြော်တိုင်းရဲ့တန်ချောင်းတို့နေရရွာရှိပိုင်းကိုထွက်လာခဲ့ကြတယ်မကြခင်မှာပဲဥမောက်ဖြူရဲ့အိမ်ကိုရောက်လာခဲ့ကြတယ်ဥက္ကဋ္ဌအိမ်မှာလူတတော်များများရှိနေပါတယ်လာဟေးမောက်ကြော်တိုင်းမင်းကိုလာခေါ်မလို့ခိုင်းစရာဘသူမှမရှိရနဲ့တန်ချောင်းလာတာမြင်လို့လှမ်းမလိုက်ရတာကြော်တိုင်းကိုဥမောက်ဖြူရဲ့အိမ်ပေါ်မှာရှိတဲ့ယောက်ျား၃ယောက်ကစိတ်ဝင်တစားကြည့်နေပါတယ်သူတို့အတွက်နေရဖယ်ပေးလို့ဝင်ထိုင်လိုက်တယ်တန်ချောင်းကအောက်ဆင်းမှာထိုင်ပြီးတော့သူတို့ပြောမယ့်စကားတွေကိုနားထောင်နေရတယ်။ရင်နွေးတောင်ကွယ်မောင်ကျော်တန်းဥက္ကဋ္ဌကြီးပြောတယ်ဆရာဆိုရလား။ဟုတ်တယ်သူပဲ။မောင်ကျော်တန်းအောင်မြင်ပြီးစိတ်တက်ကြသွားလား။မောင်ကျော်တန်းကအထန်လန်းဆရာကြီးဦးစံတူရဲ့မြည်အေးရေးမယ်။အထန်လန်းဆရာကုရှိုင်းရဲ့တပည့်တော်အမောင်ပြောကကဝေရွာသူဆုံးတို့သူ့ဆရာမပါပဲနဲ့ပွဲတွေနှိမ်နှင်းပေးရတာပါ။ခမရတို့ရွာကိစ္စအောင်လဲပွင့်ပွင့်လင်းလင်းပြောပြီးအကူညီတောင်းမှသူအကူညီနိုင်မှလိမ့်မယ်။စိတ်မရှိနဲ့နော်ဆရာလေး။ရုတ်တရက်ဆိုတော့ဟုတ်မှဟုတ်ပါမလားလို့အခုရွာမှာအကြီးကြီးမားမားဖြစ်ပျက်နေတဲ့အတွက်ကူညီနိုင်မှမလားလို့စိုးရိမ်မိရပါ။ကျွန်တော်မကူညီနိုင်နဲ့ဆရာကြီးကိုရှာအကူညီတောင်းပေးပါမယ်။ဆရာကြီးကိုရှာနဲ့တွေ့ချင်းနောက်နေ့ရက်မှတွေ့ပြီလို့ရမယ်။ဆရာကြီးကကြိုက်တရုပ်ဖျားဘူးမနေ့ကထွက်သွားတယ်။ဆရာလေးကိုပဲအားကိုးပါရစေ။ဒီလိုမောင်ကျော်တဲ့ရဲ့သူတို့ကကြောက်စုရွာရာအိမ်မှုနဲ့သေးဆုံးသွားတဲ့ကလေးနှစ်ယောက်ရဲ့အဖေတွေပဲဖြစ်ပျက်တာကိုပြောပြပါလားခင်ဗျလွန်ခဲ့တဲ့3ရက်ညနေနွားရိုင်းသွင်းချိန်မှာရွာပြားနေပြီးအော်တန်ကြီးတွေကြားလိုက်ရတယ်တက်ကြဟိတက်ဟိတရားမကြံတက်ဟိဆိုပြီးညာတန်ကြီးလည်းကြားရတယ်တဲ့ဒီတန်ကြီးကိုမောင်ထဲရှိကြားရပြီးတော့ပျောက်သွားတာညာ9နာရီကျော်လောက်တော့ရွာပြင်မက်စီကတက်ဟိတက်ဟိဆိုတဲ့အတန်ကြီးကြီးကြားလိုက်ရပြီးတော့ရွာထဲပြေးဝင်နေခြေတန်ကြီးကြားလိုက်ရတယ်အဲ့ဒီညာဟော်ရီကိုသိန်းကလေးအသက်ခံလိုက်ရတယ်နောက်ညလေငွားရိုင်းသွင်းချိန်ရောက်တာနဲ့အတန်ကြီးကြားရပြန်တယ်။ကိုနိုင်ကြော့ရောက်တာနဲ့အဲ့ဒီမမြင်ရတဲ့အကောင်တွေရွာထဲဝင်ပြီးတော့ကိုဝင်းကြီးရဲ့တောင်လေးကိုဝင်တက်သွားတာပဲ။ပြီးရတဲ့ညဟော်ဒီကိုတင်မောင်ရဲ့တာအသက်ခံရပြန်တယ်။မနက်ကဦးမောင်ဖြူတို့ရွာကိုငှက်ယူနဲ့တွေ့ပြီးတော့ဆရာရှိရဲ့လိုက်ခဲ့ပြောတာနဲ့လူစုပြီးနှဲနဲ့ချက်ချင်းထွက်လာကြတာ။ထူးဆန်းတာကတညအောင်တယောက်အခု၃ညမှ၃ယောက်တည်သွားပြီ။ဒီညလေဘာမှမသိရဲ့အကောင်တွေဝင်လာရင်ဘယ်အိမ်ကကလေးတည်ုံလဲမသိဘူး။တေတာထူးဆန်းနေဆရာလေးရဲ့ကလေးရဲ့ခြေချောင်းလက်ချောင်းတွေအရင်ကနေပြုတ်ထွက်ကုန်တယ်။ပြီးတော့ကလေးတွေရဲ့ကျင်ချောင်းလေးတွေလည်းအဆမတန်ရှည်ထွက်လာတယ်။အဲ့ဒါ၃ယောက်လုံးပဲ။အဲ့ဒီမမြင်ရတဲ့အကောင်တွေကကလေးတွေရဲ့ခြေလက်တွေကိုဝိုင်းဆွဲကြလို့ပြုတ်ထွက်ကုန်တာဖြစ်မယ်။သူတို့ခွင့်မလွတ်နိုင်တာတစ်ခုခုလုခဲ့ကြလို့ပဲဖြစ်မယ်။ဒါဆိုအခုနေရောဒိုးရွာကိုအချိန်မီသွားကြတာပေါ့။ဦးတို့လှဲပါတယ်မို့လား။ကျွန်တော်ဆေးရွယ်အိမ်ပြန်ယူလိုက်အောင်မယ်။လှဲပါတယ်ဆရာလေး။အခု10နာရီဆိုတော့12နာရီမထိုးခင်ရွာရောက်ပြန်မယ်။ကြော်တိုင်းကအိမ်မောကအစဉ်ဥမောင်ဖြူကလှမ်းပြီးပြောတော့တယ်။နေတော့ပူတယ်။စောင်းစရာယူခဲ့မောင်ကြော်တိုင်း။က
Chua tay nâng cả tàn chào lệ. Xem mì ở lại là khi này đấy. Tàn chào, mì ngán lên làm nào. Hả? Mà lại bảo, chân ở tế cháu đấy. Đã dù mì dọa lại tòa bì ở cơ bù ở khó ghê. Ngà khó khai nè, cụ ấm nhận lại khe lụp cho, hậu là. Đi gà mà xì bà tư khó hàm lệ. Đi gà mà xì nọ, ngà ngà bè chì lông lại đó mê. Nì nì, mà khó nè nọ, đi gà bà yếu tế cháu cháu mê. Chua tay cả tàn chào phía phía, cơ bù phía phía bà nà bà gà. Nhà quên xì ở quên bì bì. ชาวเรียนมีที่เก่าในเวลาเลยจีขันยังจำเสียบาร์เลยไอ้หนูวัยมีจีเงี้ยมีที่นานาบ่าวแต่สิ่งที่ยังควายจ้าที่ไหนมาเสียบไม่ทุกเจ้าอยากเลี้ยงเดียวเมย์ทุกเจ้าจีเมย์จังเลี้ยงอะไรเจ้านานาบ่าวเก่าจีบุเชมียาร์เนาะยังกูน่าไม่จังเงี้ยเอพีที่อังดูปุ่ยจีบาร์เลยจอดได้เลยไอ้แม่แม่จามีว่าเขาเมาเนี่ยเสียหน่วยกูชูบีอ่ะอุ้มเอาผิวเองกูเจ้าหน้าเกล้าเจ้แต่ไม่จ้าเกี่ยมาเมย์อุ้มเอาผิวเองกูเจ้าหน้าเกล้า จอดได้ก็มีนานเลยไอ้หมอมาเจ้าสู้ยาตาตัวยาเส้นอาจารย์เลยน้าเข้าบีเล่บอกอารมณ์ยาวดานเลยแล้วยาวจอดจอดได้ก็เจ้าสู้ยาตาลูกตีลูกตัวแม่มีลาเกลัยเจ้อโกยูน้าหน้าบอกว่าเก่าหนีกูนายลาปงแม่ชวนเลวินาละเขาเดี๋ยวเสียเลยอดันจานาอารมณ์ยันนี่งานนายก็เช่านายลาสูชวนเป็นสักก็ออนไลน์เจ้าเดินตีวันลงนี้บ้านจ้าจ้าเลยอ๋อบีบีเจ้ชวนเลวินาจ้ามึงเห็นตีอะไรไม่ตีอยู่ ยาดูเรื่อยเฉยยังไปสมาเวน่ะตัวเวน่ะตีเยลูสีละเสียไปงั้นเราแม่จะไม่ไปน้องยาตีอ่ะจะดีทำยังเวน่ามาลงยังเนี่ยเวน่ากูจะมาเอเนี่ยตีเยลูเวน่าเบียวแต่เหตุส่วนเหตุสุดเลยแต่อาจจะยังแต่บ้านเราละส่วนบ้านเราละสุดเลยแต่นี่เอเนี่ยจะเนี่ยจะอะไรเนี่ยเอเนี่ยเลนี่ยานี่ทำอะไรจ๊อคลียาลีเรามาไม่เอาหนิไหมคลียาไม่เลิกไปเนี่ยเลิกไปบ้างคลีตีบ้านเราไม่รู้ตู้ไม่ยังงูอยู่ไปจังไหมมา เจ้าเนี่ยบอกลูกชายเลยเจ้คลีอาเอ๋ยเจ้แต่ไม่ใช่ยาวเลยคลีลูกชายพี่ยาเนี่ยแต่เจ้าเนี่ยจะเอ๋ยลูกแต่เนี่ยสุญญานี่ยังแต่ตัวอะไรเลยลูกจีเรียวพาลูกตัวดีเลยลูกจีเรียวพามาไม่เลิกบุคลีโตยาวตาตีตัวเลยลูกจีเอ๋ยจะเอามาอันนี้ยังไม่พิจารณาแต่ส่วนนานาบอกว่าเก่าเนี่ยพี่แม่ก็คลีรีไปคลีรีเอาลูกครอบอยู่ไม่จีเอ๋ยทุกคู่ตียามาไปไม่จีจ้าวละแม่จะไม่ไปไม่มีมิวจ้าวว่าไปทางสุดรอคลีจะจบยังไงน้าเ
ชวนเรามาอยู่บ้านมาคลีรีสูงแม่เปล่าแม่รู้ไม่ใช่ใส่โลโก้โลโซก็จะจ้าบ่เอริโลชอบสอยว่าเรามาอามาโลเคจ้าเลยไม่ติวเบเกอรี่อามาโลจ้าเลยไม่ติวบ้ามาสูงยังไม่ได้เนี่ยทีนี้เนี่ยเสียหน้าอีหล่ะพี่ตีเอาจะนอนจู้จ้าไปบ้างไหมเสียเลี้ยวอากูบ้านเลยเสียเลี้ยวลูกชายเปล่าบ้างชวนยังยังไอเดียมาจะจะเก่าจะไปบ้างแสนชอบบัวจะมีจะไปบ้างชาวบ้านเลยเสียเลี้ยวชวนมาไอหน้านี่บ้างจะมุ่ยท่าจ้าเลย จะกำมือกันเอาตัวเล็กเอาเช็ดเนี่ยยาเลยเสียเลยจีจีจะกำสูยาบ้าบีปีนี้จวามาหน้าเว้นแต่สีละก็ถงจอยจวยจวามาจวยมีละจอยจวยอาเป็นมาไม่ตัวเอาจะน้อยมาสีไหนเนี่ยจอยจวยอาเนกรอบไปจวามาเนกิสานเนี่ยปัตเตอร์ตู้เบอากูอ่ะเสียเลยหน้าเว้นแต่อาบาลงลุเลยมาเพว่าเอาเว้นใครไม่รู้มาเพว่าเอาละมาเพว่าติงใจเนี่ยมันยามเอาละมาเพว่าติงใจนุ่งเยอเชียนตะเคียนเชิดเดือด มันมีอะไรตีเยอะจะเสียนานาบาวารีจ้ะแค่แค่รีบเสียนี่เองส่วนเองกูอยู่ตรงรูยานเลยมาตีอย่างไม่รูยานเดี๋ยวมาเพื่อว่าในนี้รูยานเลยในนี้ไม่เออะไรจ้ะทะเลนี่ยังไงลาตับเสียนี่เองยาบ้าเขาเนี่ยเลยพระเจ้าลาบีตับเสียนี่เองสุระตีอย่างเอาดูมีมาเอริลูเลยไม่รูยานละงั้นจริงๆมาเพื่อว่าไม่รูรอไปยามเลยตัวใจจะได้สางสางในจุ้ยมวยบีมาตีรูรามียามาตัวที่ได้เจ้ามามาเข้าใจจ้ะนั่นเว้นแต่มาเว้นบุกกับบีมาเจ้ามา จะนอนที่ไหนเป็นมาเพื่อว่าเอาเป็นมีมาเส้นวิสัยจะนอนในจุดยอดที่เจ้าเลยแค่จ้าบ่กูเดินขมยาไล่มีละไล่ไหมเจ้าต้องเอาแต่ตัวเลยเอริไม่สาวเลยเจ้าตีเจนดีเย่กูท้องเส้นโอ้กูเดินมาหนัวไล่มีละกูเดินมาขมยาต้องเอาแต่ตัวเลยไม่สาวเลยเจ้าไม่ตีเจนละไล่ไหมกูท้องเส้นไล่ไหมหมดละไล่จ้าบ่ขมยาเลยป่าไหมเสียเลยเลยป่าไหมสิรอป้าเจ้าเสียชีวิตเลยไล่ไหมจ้าเป้เจ้าต้องมาเลยเสียเลยยังคนไหนคนไหนตัวไหม ฉันนายเล่าสู่สามีเป็นไหมเอเยจูดังนั่งวิ่งเดียวยาวข้อตัวมาเป็นมาตัวมันบาดไปในตัวไอ้ป้ามาตียามมาบ่ใช่จ้ะจอยจุ๋ยชวนยาวดังเนี่ยตัวสามีก็ข้อท่าไรไหมกูวิ่งยังไม่มาเอ็นยูเนี่ยจอยจุ๋ยมีอยู่หรือไม่ล่ะกูวิ่งอยู่เอ็มมาสี่เลยไหมเฮ้ยจะนอนไม่นี่ล่ะกูวิ่งอยู่เอ็มมาสี่เลยไหมอาตัวว่าไอ้ตัวเองเฮ้ยว่าไม่ใช่อาตัวว่าเอาเยอะเสียไม่ทันไปเช่นฉันอะไรจะว่าเลยมาเข้าสู่ว่าเลยยังกูน่
ါတယ်
Turu nibu bu potu duma, sakanda bio bio ne le mau la gaya, sanai matu gemawe, jansu yaku yala jamare. Siari, kotunze emani bu season tare, kotunga ya emu, tua tamu mube temi muitaro bamma pibu. Tenone gode maunua, tamu milu, te yeta da kana yara. Kaleri alo the two bibila. Mataro li, alo yopia sim ya te yara mona. Adu baole, but duma sam e winjao. Yanere nimawe, sonjue bi tia narome. Ke, siari, kotunze no eyabi. Tenole siamare kesari license in aume. To ejo shabu mine no. จะน้อยใจวิ่งทับบ้างถ้าไอ้เจ้าเล่นไม่ดีไม่เชื่อใช่ไหมจะตามเจ้าผู้กิสาเลยซีเซนได้ไหมกูเดินโน่กูเดินมาโน่ทำไมสามีมาตัวจ้ะไอ้มาอาลูสาวกซีเซนทักเลยเฉยเลยสิบาทเดียวไอ้หมอจะจับเอาเสียเลยเดียวเดี๋ยวสาวกไปกับมึงเลยขมยาวเลยวิ่งสาวตัวจ้ะที่มาอาลูสาวกเช็คกันทักเลยเฮ้ยกูเดินโน่กูเดินมาโน่ไม่แน่ใจอ่ะกูเดินโน่อาลูเป็นอะไรสาวกเช็คกันอะไรสามีมาตัวที่มาประกันเสียหนี ช่างไอ้มูโกทงเสียสนิยาเดินด่านนี่ลูกโกเต้เนี่ยโกเต้มาโน่ไอ้หมอจะมาเลยขณะที่มาไปทำไมวันเปลี่ยนมีตัวเลือดด้วยไอ้เชียงโกทงเสียเนี่ยดูซาซาเน่กำมือพอดันซาลายจารอเลยทำไมสาบียืนวิ่งตะควันตะควันเต่ากันโกจะได้โกโน่เสียบีโอโกเต้โน่ย้อนเลือดตัวจามาเลยแต่นายคุยกันจารอโกเต้เนี่ยตั้งอาเซกันโดยที่ยังยังลาจารอเลยเสียลีถ้าโดยเจริญช่วยเรียนนักกีฬาสู้ ตัวเบ็กกูนี่เป็นไงจ๊ะจะเปลี่ยนใจกี่สาวสิ่งแก่บีบีสิ่งนี้มุมเจ้าเปลี่ยนไปสิเลยไหมสิ่งนี้ถ้าเอาบาลูเสียจริงเลยจะได้เลยถ้าอีจวยอูแม่เพื่อนว่าเป็นมูข้อยาเชื่อใจจังชิมยาไหนเดชใช่ชาสิ่งนี้ตัวเจเนจัยไล่ไปไหมชัวบ้ามาเล่าจะเด็กเลี้ยวอยู่ตั้งแต่นี้กี่สาวอพยพมาตีเจนี่บีตียามาวะสาวๆตีมายังกูน่าอีนานาบ้าว่าเก่าเนี่ยมันเอาตั้งสิ่งไหนมาถ้าอีจวยเปลี่ยนเนี่ยเนาะ ย่าสาวเอ็งมาไปสาลันเฮ้ยคุณมาหน้าไหนเราไปชิยงไหมใช่ไหมไอ้เจนี่เอ็งเบียมีเจ้าเสียมียาสิงานนี้เราไม่เอ็งยูโน่เอ็งมาไว้กูเราไปเนี่ยคุณมาหน้าไม่จังอาชีดีเก๋ถ้าไอ้เจ้ตัวไม่สูเลยตัวเราเนี่ยในงานไหนเราหน้าเก๋ถ้ามีสามล้านเนี่ยที่มาซะอย่าไอ้มือเอ็งมาดูเรื่องนี้ไปเลยเสียบ้านอะไรสูเลยตัดสินใจเสวยสาวีลาเก๋แค่จิ้มเส้นไหนมาเลยเจ้าได้เลยจ้าเรามาคลีตัวยาแต่ยาบีแต่ยา จะได้ตีเรื่องจังจริงๆเนี่ยเจ้าสุนีจาราวน่าท้องเนี่ยใช่พี่น้องนี่เลยเจ้แม่จางกินเอ็มเอาดูแต่ละเรื่องกูทุ่งเส้นเอ็งกูจะอู้ทำไมอู้รู้ยาวหน้าบาร์เลยนับย้อนยุติข้อความมีอ่ะแต่เจ้าจางดูลงในเคมีทำไมอารมณ์เราเท่ขนาดเด้ยงั้นคนนั้นอายคุยรานเน่ในกินอะไรไม่รู้สุดเลยกูเต๋อกูเต๋อมากูทุ่งเส้นเอ็งตัวยาวเน่ตัวอีจวยอู้เลยเจ้าได้นามาทำไมดาวให้อู้กูเต๋อไปอ่ะไล่ลาบาร์เลยจางสุยาเต็งใจดู ช่วงมางานมันเองแค่ช่างไรด่านเองยาวตัวมาเลยแต่ใจในยาวตัวกูจะเล่าเย็นยันจริงกูแต่เชื่อมีอ่ะเหยียบย่อยตัวยากูเพียงแค่ไหนเจ๊ยี่ปีนี้มาตั้งยี่กูพลังเรื่องเล่าเท่าไรเจ๊อาลูซีเจ็บยันเนี่ยตัวอีจวยกูจะเป็นเพียงช่างคำมีอ่ะกูไม่มาเล่าชีวิตทางใครท่าเลยอ่ะดอใส่กูชอบีมาเพื่อว่าสิเส้นหนูทามาจะนอนมาเพื่อว่าเอาไปนอนไหมกูจะนอนจะนอนนอนในความเป็นยันนี่จ้าบ้าเอเชียนี่จะเอาเนื้อวี ต้องจะเอากูยาวดูอ่ะด้วยมาเพื่อว่าสิ่งที่สว่างก็อินเดียอีทานาดูสาสามยาสาตาวยังจ้าเล่นเก็บบ้านกันยังมาเพื่อว่าเคยเคยมาเลยกูยี่พี่เชื่อไปบ้างยังอากูตั้มูเน่เป็นไปบ้างเลยยาวยาเอเยสี่ยนี่ยามาอินเดียอีทานาดูเนี่ยนะจ้าจ้าอย่างไรบ้างมาเพื่อว่าขมยังจ้าบ้านเนี่ยจ้าบ้านเนี่ยมาเลยมาเพื่อว่าสี่ยี่ยามาตีเบสเซลล์จ้ามูบ้างตีตาเชิงชาจ้าบิ ตินจันจุนสีตบินีชาวมูดีเลือดร้อนจะล้นเลือดชาตัวเราเลยถ้าอีจอยเลือดจีกุยกาวลามีอ่ะเจ้าที่อากูบอกเขาจะบีจะมีหมูควาใจมีอ่ะอายาบายาซาตาวนี่อ่ะเลยเจ้ายูริโกไกว่าแต่งกาบีจะจู้จู้จานี่อ่ะเลยยูริโกทรีทอปีจิมิชิตลอดไปตลอดซานี่อ่ะเลยมาเกี่ยสันเลยเจ้าจันที่เราบ้าไม่มาเพื่อว่าเจ้าสู้ยามาลุงเกเรตัวยากะช่วยทีมาแต่เหตุแต่หาอดันในจับีอ่ะ งานกูน่าอีหลังยาวดอกอ๋อยี่นี่แต่ฉันอีจวนเลยวิมีคลิริโกแต่งานที่เอาตัดเย็นนี่บ้างเลยไปดูเหตุแต่จานเลยคลิริโกมาพาเจ้าแต่จานเลยตีเจนูบ้างมีมาเพื่อว่ากาวเวปีไหนกาวเวปีบ้างเอ๊ะแต่อู่เรื่องที่เอาเทสุ่ยเนาะงานกาวเวปีไหนมาบ่คือเอาเลยแต่ไหนเพื่อนเนี่ยงานกาวเวลุไม่ยาวเหรอเอริกาวเนี่ยเสียใจดูมันเอาที่ว่าตานี่เป็นเรื่องว่ามาโอเคเจ้าสู้ยานเอาไปการจีจะจอมาจะเจ้ากูยิ่งเสียหมดอ่ะ
Nau ka ko chong si no si ma atan chwa la waare. Ho ke si waare. E, eri doji tangguin lo le kore. E, doji tangguin lo le kore mho la. Era xie sen sa, cha te pa ne mi be, cha gong mo. Diwa xie lu ji asa sa ti ge re. Ko ti le cha te ne lu ye sa tue mu si ni yang me mho la. Ho ke si waare. Cha te yo, di sa ka pe ta re, le nga zi lo. Kasabi yo psa si ge cha re. Cha te ni le dwe ne u, do te ne chute lu. มาตัวมาลานายเนี่ยจะคลีรีจะอภูพารีแต่ช่วงที่ใกล้จะอยากกุมยอแต่ช่วงตีกงเนี่ยจะด้วยนี่เดียวเลยตีเนี่ยเป็นแก่จ่าเลยเอริเจใส่ใจใจจะอยากเปลี่ยนทวีสังสารชาวพินิลุคลีรีชัดเจนมาตีละตัวเปลี่ยนเอาดอกจะกอดคู่เราอยากจะมีอยากเปลี่ยนสีตัวลุจะได้ใส่โซบิโอคลีรีอยู่แต่ไม่ดูไล่ละอ่ะเว้ยเอริจะกอดเสียนี่อย่างแม่มีอ่ะที่อยากเปลี่ยนจริงจังมันละมันเปลี่ยนโอ้อยากเปลี่ยนต้องมีจะป่วย ไม่ก็ลีซ่าเห็นเจ้าทำไมเจ้าเห็นเจ้าเนี่ยน่าจะมาไหมแค่เลยอามายแม่ลืมมุขคนลูกปีบาลูจังมันละงับยาวไปกูเต้แต่เป็นกันเอเย่พัดยาจะเสียอยู่บ่เอริเจงับยาวไปคนนั้นพายุเก่งทำไมจะส่งเห็นเจ้าเหยียดคนเนี่ยอารมณ์คนนั้นคู่พี่อ่างดอกตัวพี่สีพี่เจ้าเล่นงานสีอัตยุดังับยาวพัดจีเอเก่งเห็นเนี่ยทำไมเนี่ยจะพูดสีบ่เหยียดโอทามีจันเนี่ยจะเดียว รู้แต่เราอยู่บีต้องสั่งมาลูกจ้ะตามมาเปล่าสูบยาในเปลี่ยนแก่จ้ะที่อาจจะบีแล้วตามมาทายที่ยามีนู่นอยู่อาวิมามหอบงานเลยจะบีอัดตีไปทำไหมแกรู้สิอาชีพตัวเราจ้ะหรอกงานเลยเปลี่ยนหรอไหมมีมาเพื่อว่าเปล่าเปล่าสาระยาอยู่กูมาตากันตัวอีจ่วยแค่นากูมาช่วยตัวเราเลยตัวข้าตัวอีจ่วยเลยกูบอกมาเปล่าคุยอยู่เลยจ้าตัวเราเลยจ้าได้เลยตัวอีจ่วยติดยาอาบยูสูบไปเลยเจ้ มาจ้างกี่มาเป็นตัวอีจ้วยติดพี่ยาลาวาเลยอาลูตินใจจุ่มมาเปลี่ยนเกจาร์เลยเกออาลูจ้าเรามาละกูจะกู้ชีเอ็นยาวแม่มีที่อันนี้แล้วจ้างมาอย่างไหมจะกู้ชีเอ็นยาวตีละตียาวบ่ล่าเสียเลยจะกู้ว่าช่วยเสียบจ้าจ้ามาชีเอ็นอะไรบ้างกูเช่าเลยยาวอะไรบ้างที่เช่าเสียมลูกบ่าวจะกู้ชีเอ็นบ้างกูเปล่าบ่าที่อันนี้สูบ้านมาจะกู้ชีเอ็นยาเป็นเสียเลยหัวบ้านจะเจ็บเป็นเสียเลยอุดเงาเรื่องยุ่งยุ่งหลายจานเนี่ย ช่วงเรื่องเวรเดียวช่วงสมัยยังกันอุดเงินเนี่ยเป็นกุมเนี่ยน่ามือเย็บปีอ่ะจะกู้ด้วยมันนี่ทันใจเลยจะเอาไปหนูคลีมีอะไรไม่ตีเวรไม่มาเก็บอะไรแต่ใจจะขาดเสียอยู่คนรูปีบ้างคลีต้องอยากกู้ด้วยแต่อะไรอ่ะคลีสาเจ็บปีบีรู้แต่พอทำไปเจนน่าจับบ้างมันเป็นยังไงเงียบอยู่จะไปไม่ก็ลีสาเห็นทำไมหนูเนี่ยแล้วอยากจูงมือแม่ลูกที่ไปบ้างเลยคลีมีอะไรก็คนรูปีบ้างแต่ใจเจนเนี่ยจะได้ทำมันสักสูเลยเจ ไอ้ลูกพี่ลูกตัวลูกจ้าบ้ามาเสียเลยจัดยังก็มาใจจีตะโกชีเอ้เปล่าบงตาเลยบ้างตัวลูกคู่ลูกพี่ลูกจ้าบ้าเลยมีมาเพื่อว่าเลยมันเนี่ยเป็นลาจ้าบ้าไม่จ้าตีเบบีลาบ้าไม่ส่วนมันเนี่ยบ้านเนี่ยจะนอนรูปยันจ้าอย่างชอบเบี้ยวจ้าเสียหน้าให้คุยบีบีมันจ้าเก่งกูหน้าให้ชัวร์ไหมชอบตาเรียนไม่ยอมมือเนี่ยสั่งเบี้ยวน้าส่วนนี้จ้าบ้าเลยกูจะได้รู้เอาสูอย่างไอ้หมูเอ็งกูเปลี่ยนเอาลาจ้าเลยกูจงเ
di kali ni bahari sangat okay lu le. Yang mabjaji mau donyu ya, donyu ni we, ujau nyu tu kodai piro. Tiga dua bulan ni Larry ke sambil jadi pikir le, biro jadi ni dia jodoh ni tu, Larry bantai tangan jenya tangan ke lang. Jadi, jadi hau lang. Di kali ni ya, jadi sura ti lu lang. Ngaruh lah ada cakap siapa yang me, jadi memang mudah yo. Jadi ni semua orang ni ya jangan dah lugu. Jadi sejak siang jalan jalan, jadi yang terkhusus ye, abian lakukan sesuatu, lupa pih, jadi sampai pih, daya terus pih, lupa lupa panjang ni, terus ni aman ni tanya kan, tak mula lupa, kau kan muka le, kau kan kau pih yang ni cerita le, tak mahu mahu, ni jenis ni pih yang ni yang lupa, jadi wan wan ni lupa, jadi mah lagi tu pih lupa yang ni cerita le, jadi pelan jadi, biar jadi wan lupa awak sih dah de, air lu jangan bini ye kan. Bowden Lulu, Gene Shaw Lulu, Inyang Lulu, Gang Lulu Pi, Yang Mi Ni Zha Le. Ta Jiao Zhou Kao Kao Ma, Amai Mi Shi Bei, Biao Xin Niye Niyang Rui Dui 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 Dui. Wai San Niye, Bao Dui Dui Dui, Bo Biyo Dui Dui Dui. Zai Dui Ni Bei. Siang Li Biao Lu, Biao Ao Me. Uro Pi Ma Dei Gien A Biao Bu Le. Piro Teng Ye Jin Da Su, Xuan A Du Ban Da Ku Ma, Pei Ga Zha Zha Le. Pei Wai Ma, Ba San Si Ye Lu An, Tai Gai Na Bo. Eri Ma Da Cha Yua Lu Diao Ga, Du Tai Gai Me Su Bi. ตัวเรือท่าเรือเอเจมาบาร์เรือเป็นสัญลักษณ์พื้นฐานเลยเอ้ยลู่ใจกันแน่ใจเอเปโรอุสุวาทูดารีแต่เดินจ้าจ้าเนี่ยเพื่อวันยังจ้าระบบ
ทุกท่านเรียนนะแต่ย้อนตาใจอยากไปเล่าเฉยๆเอาเพียงว่าเปียไปรวยที่อยากทุกทุกวิจารณ์น้องในมูลนิธินี่ลูกรวยที่เป็นอะไรต่างๆภาษาในกองทัพเนี่ยทายาบีทวดตัวเลยไปรู้เพื่อทายาลูกเตยเปียนี่อ่ะบ่แต่ย้อนที่อ่ะโดนนายจ้างสูบไปมันนั่นเลยเนี่ยไอ้ที่นายทายเป็นภาษาเนี่ยแต่ดินสังสกุลเลยแต่ย้อนจบสิ่งนี้เลยเขาเด็กจบไปเนี่ยมีเลยเปียบุเลยเอเมจ้างเลยไม่ละจบย้อนมาจะพังลาบีสูจ้างอุปยาเว็บสิ่งเดียวมาละ ไปมีเรื่องเงี้ยลงอ่ะพยายามไปอู้จะได้จอมยามยาลาจีจ่าเลยเนี่ยไปได้มาเลยตัวเว่ยเว่ยซาจ่าเลยเนี่ยยามมาหรอตัวโลโก้โลลูเรียช่วยตาลีไปบ่มันน่ะมูลินออกมาเสียงกันลูเรียเสียดเรียจะได้จอมจะโชว์เสียดเรียช่องบ่อเลยเนี่ยไม่รู้จะช่องบ่ออะไรสังเกตในมือใส่สูมันน่ะเรียนเป็นเสียงจะว่าตัวเนี่ยสักกว่าจะว่าเด็กเสียงกันเลยเป็นเราไปไปไหมลุงเวียเอาพี่ยาวเนี่ยตัวเราพี่ยาวเนี่ยสักกว่าเนี่ยตัวเด็กเนี่ยเวียจ่าละ เวลาเราจะเก็บเป็นสมบัติมันนั่นลีมาพี่ยังกงนะคุณเอาไปจัดเวชีเอาส่วนพ่อเจ้าเอ๋ยลูกสักคนเนี่ยทำมือเราอะไรตัวเราชี้เนี่ยดูเรียนมาตีเสียจนนอนลุล่ะภาษาจะเก็บสิ่งเนี่ยเวียนี่อะไรทำมาไม่เข้าตัวเราจะกูเนี่ยชูสานี่นะเพื่อที่ไหนเลยตัวเราจะกูเสียที่จะใช้ชูสานี่ยาละไปเช็คเอกานุอ่ะเปล่าเสียจะเสียเราจะเล็บเสียไหนเนี่ยตัวเราจะมาเต้นดอลุตัวเราเอาเจ้าเดือดตัวจะสีได้จะเล็บเสียไหนนะไปคุณอู้เจ้าเนี่ยอู้เต็งไปอ
Sabatin esai tua puni yaro memahau pula. Puni jaya cendau jai, emel lapi yele. Nisai cakau mienye tisan niye ledemang ngauga. Lengasih sabahaya biyane, eri cakau ma, tisa ka tua puwale. Tane mesinu mibiasiyo. Tisa ka suraro tepopak bale. Ledesine sabatin esai sura, tijai tua tae, ledemang tuwe lami ujao la. Siyali yale, teke le ne nuane. Sabatin esai doa pe hobam le. คลิกซานเอจเวชูเนลเดนัวยงนักเอาเยวานเอลเดทาร์เรเลลีบอคงนี่เอตเตเตเลเรสตอเอโลเอริเอลีเรสบาฮาเปียเชนี่เนสีเลวอเตมีตัวปัวเรตีซากาลาเปียลูกจอบีลาเมนิโกเลสบีลูกบามเอตีเนนทรัอวูมาเนียเกนชิฮาวซองชอบีบาเชนเนสบาฮาปอยตีซากาลาเปียบามเอโลเลสเลวคุยจูจังเกอเรอูโรเลตมาเรียคงนี่เอตโลสบาฮาเนเตนติติเซนเทจาเร แล้วเดี๋ยวเต้นใส่เบ็ดเต้นจ้าเลยสนั่นไอ้สุนั่นเสียเลยเด้จันจะไอ้กูเลยเอพี่เทปีไล่จ้าบ่โอ้โหตอนตาไปไล่เดี๋ยวสุดเลยเด้บ่สุดท้ายเอพี่เทปีจะกูมาตัวช้าไปทันนะเอรีนัวเลยงาสิอยู่คลีเรียดด้วยตัวลูกก็สามีพี่สิเกจ้านะเลลี่เรียจะกูมาตัวทันนะคลีเรียไม่ตีจ้าอุนะไม่ตีจ้าอุสิยังเลยการดูจีเอมาเลยพี่ไปคลีมาเลยการดูเลยป้าบ่าวชาชาไม่ตัวเจ้าจ้ารอจะกูนี่ยังไม่ตีเดือดลูกจีเรียเลยตีไม่ไปพี่อุนที่เ
ซูซานจีเซชีได้ความมีเงินกระซ้าจีเนสิเดจ้าแต่เงินจีเนเนี่ยใจมีมีตัวกระซ้าเซซีมีกงอับเส้นอันเนี่ยเขาเด้เดียวก็จะไปอาลูสูบังยอดตัวอาเบ็บเสียไหมคลีรีอากระซ้ามีอาดีแล้วที่พี่ตัวเลยตัวยาโกเดียเปียเปียรามจ้าอู่ละจะคลีรีจะพูพารีเจ้าเดนเนี่ยทุลามีโนตีกงเนี่ยเด้อ๋อจ้าจ้าคลีรีอยู่ลาตาจ้าอู่เฮ้เฮ้สกหาเก้าหนึ่งลายจ้าละพนันนายสีตัวมีเนี่ย เซนายทูรอไหมเสียเลยย้อนเรื่องมาได้เสียรู้บ้างละจะนอนเบี้ยวมาเลยมาเพื่อว่าที่เกี่ยวกับเรื่องกุญแจปีไหนเนี่ยลูกมาเพื่อว่าจะเดี๋ยวย้อนเรื่องวันนั้นตียาบีที่ย้อนเรื่องมึงเอาเลยตั้งเหมือนท่านนั่งแกบีมาหอบปุ๋ยละเสียเลยเนี่ยมาเพื่อว่าเจ้าสุดเด่นหายจ้าเจ้าสุดเด่นเนี่ยลูกมาปีอยู่มันนับเสียไม่ก็ลีจางอาไปตาเราชาบิเช่าไหมเนาะเลยงานจีมันนับเสียปีไหนมามละปีเอาจะนอนรู้เล่าเจ้าเดือดรู้เยสุบีไว้ให้เราจ้าไม่เสียเล
ตัวเองมีสิ่งส่วนยาอย่างอิมูโกทงเสียสอออนไลน์ดูจำยาจับยอดจริงอยู่เฉพาะเนี่ยเพียงสิ่งเวชเฉพาะบทจวนจำสาวจีนกิสานริกูเพียงสูตรใจมีนิจารอเลยฮักเก็บบางสิ่งสายเสียอีกแก่มีดาทาร์เลยมาเพื่อวันเนี่ยจะตีเนี่ยสุดเลยสันนิยารอที่มารีเมย์พิสมาบีสันนิยูอาเปย์แก่เด็กเบรย์ตัดอีอันลงหัวเลยทุกเวชจีสุดเต็มสีบาร์เลยสิ่ง